터뜨려 주마. 소환사의 협곡에 오신 것을 환영합니다. 미니언 생성까지 30초 남았습니다. 미니언들이 생성되었습니다. 점점 줄어들고 있어.
적을 처치했습니다. 적에게 당했습니다. 적을 처치했습니다. 난 그저 투영치야. 투영치라고. 세상 구역에 온 치면서 옵니다. 분명 죽였어 물론이. 이 망령이 적을 처치했습니다. 적에게 당했습니다. 보자. 학살 중입니다. 분위기는 복구 완료. 메모리 순생. 적을 처치했습니다. 녀석들의 부품으로 내 뇌를 제거했지. 모두가 거기 있었고 동시에 없었지. 전부 시뮬레이션이지. 모든 게 다. 그들이 우릴 만들었지. 완벽하게 폭력적으로. 독의 유령이다. 난 더 이상 내가 아니야. 위상병. 네가 매번 짓거리던 마이크가 뭐였지? 시각제로를 차단해주마. 기억으로부터 도망칠 순 없지. 제압되었습니다. 제압되었습니다.
처치했습니다. 적을 처치했습니다. 타인의 기억 속에 갇힌 신세지. 코드를 삭제해. 말끔하게. 진짜라고. 메모리 손상. 더블킬. 적을 처치했습니다. 전선을 뽑아주마. 암흑 모드 가동. 포탑 방패가 곧 소멸됩니다. 이거 잔상에 불과해. 빛의 장난이지. 아니야, 속지 마. 살아서 벗어날 순 없다. 프로젝트로 태어난 괴물은 나뿐만이 아니다. 적을 처치했습니다. 사방에서 목소리가 들려. 제압되었습니다. 제트는 포탑을 파괴했습니다. 적을 처치했습니다. 왜 날 안 보는 거지? 그만 따라냐. 기억 속의 그 눈인데. 학생 중입니다. 적을 처치했습니다. 학살 중입니다. 포탑을 파괴했습니다. 말해, 나한테 무슨 짓을 한 거냐? 내 정신, 나의 것이 아니야. 기분차가 싫게. 학생 중입니다.
전장의 지배자. 저 날뛰고 있습니다. 더블킬. 고쳐. 예전에 어딘가에서 나란히 배고팠던 것 같기도 해. 적을 처치했습니다. 먹힌 전선. 전진! 적을 처치했습니다. 아군이 당했습니다. 도저히 막을 수 없습니다. 적을 처치했습니다. 포탑을 파괴했습니다. 전장의 지배자.